హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. డెమో చూసే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, ఇంకొకరికి షేర్ చేయండి. సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. సో చివరి వరకు స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఇప్పుడు డెమో చూసేద్దాం. సో డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు ఫొటోస్ యాడ్ చేసుకుందాం. బిట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా ఇలా చేసి బిట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా కంటిన్యూగా సేమ్ టు సేమ్ ఇలా ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. ఇలాంటి ఫొటోస్ కావాలంటే కామెంట్లో చెప్పండి, టెలిగ్రామ్లో ఇస్తాను. సో ఇలా 1 by 1 యాడ్ చేసుకోండి. కన్ఫ్యూజ్ కాకుండా మెల్లగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇలా ఎండ్ వరకు 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం అన్ని ఫొటోస్ యాడ్ చేసి మళ్ళీ చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో దీనికి ఇప్పుడు షేక్ ఎఫెక్ట్ పెడదాం. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఈ వీడియో మాత్రం ఈజీగా ఉంటుంది. సో ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో ఓన్లీ రెండు ఫొటోస్కి యాడ్ చేయండి. ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో ఈ 2 ఫొటోస్కి యాడ్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటోని కాపీ చేసుకుందాం. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ సెకండ్ అయింది కదా, ఇప్పుడు 3వ ఫోటో నుంచి పేస్ట్, 2 ఫొటోస్ పేస్ట్. ఇక్కడ నుంచి ఒక ఫోటో వదిలేసి 2 ఫొటోస్కి యాడ్ చేయాలి అంతే. ఒక ఫోటో వదిలేయాలి, 2 ఫొటోస్ యాడ్ చేయాలి. 2 4 ఒక ఫోటో వదిలేసి 2 ఫొటోస్ పేస్ట్. అంతే. కంటిన్యూగా చివరి వరకు కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా సో చివరి వరకు సేమ్ ప్రాసెస్ చేయండి. సో మళ్ళీ బ్యాక్ వచ్చి బీట్ మార్క్ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి చివరిగా లాస్ట్ ఫోటో ఉంటుంది, ఈ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది. లాంగ్ ఫొటోస్ పేస్ట్. ఇక్కడ 2 ఫొటోస్ లేదు, పేస్ట్. ఇలా ఒక్కొక్క ఫొటోస్ ఉంటాయి, ఆ ఫోటోకి పేస్ట్ చేయండి. సో ఇలా చివరి వరకు దీన్ని కూడా సేమ్ చివరి వరకు చేయండి ఫ్రెండ్స్. సో ఇప్పుడు దీనికి కలర్ ఎఫెక్ట్ పెడదాం. ఇంకా బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 4 ఉంటాయి, 1 2 3 4 5 ఉంటాయి. 5ని కాపీ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ నుంచి ఇక్కడ పేస్ట్ చేయండి. సో కలర్ ఎఫెక్ట్ పెడితే ఇలా ఉంటుంది, ముందేమో ఇలా ఉంటుంది.
మీ ఇష్టం ఫ్రెండ్. మీ కలర్ ఎఫెక్ట్ పెడదామంటే పెట్టుకోవచ్చు, లేదంటే లేదు. లేకపోయినా కూడా ఫొటోస్కి కలర్ ఆల్రెడీ ఉంటుంది. మీ ఇష్టం, మీకు నచ్చినట్టు చేసుకోండి. సో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్ వీడియో. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.